안녕하세요. 이짜이분 햇님입니다. 자, 오늘은 지금 한 몇 주 전부터 계속 이야기하고 있는 곱창 전골을 드디어 먹습니다. 그리고 제가 만든 버터 계란밥인데요. 햇반이 5개 들어가고 계란 12개 들어갔어요. 계란이 더 많이 들어간 거죠. 근데도 좀 약간 모자른 느낌적인 느낌? 곱창이 그득그득합니다. 그득그득그득. 아주 그득그득. 안 하는 것 같기도 하고 하는 것 같기도 하고. 맛있게 먹어보도록 하겠습니다. 역시 버터와 계란의 조합은 맛이 없을 수가 없죠. 이거만 먹어도 맛있어요, 솔직히. 진짜 서울하면 이 감칠맛이 어떻게 이러지? 정말 이 배추의 시원함과 이 많이 맵지 않으면서도 칼칼한가 좀 약간 달짝지근한 맛도 있고. 곱창 전골. 와. 너무 맛있는 것 같아요. 그 김치찌개 맛이랑 같은가? 노노노. 전혀 다른 맛입니다. 곱창의 그 고소한 맛이 완전히 이 육수에 다 배있는 맛이에요. 앞머리 꽂아야겠다. 노랑노랑하니까 이것도 노랑이. 곱창이 안 질긴가요? 곱창이 솔직히 안 질긴 건 한 번도 먹어본 적이 없는 것 같아요. 곱창은 원래 좀 질기잖아요. 그렇다고 이 곱창이 유난히 질기거나 그런 느낌은 아니에요. 질겨서 못 먹겠다 그럴 정도 아니. 오히려 구이보다는 탕이 좀 덜 안 질긴 것 같아요. 매운 강도는 어떤가요? 매운 거 못 먹는 사람은 충분히 먹을 만한가? 네, 저 매운 거 되게 못 먹어요. 저 매운 거 진짜 못 먹는데 이거는 진짜 하나도 안 매워요. 매운 거 없어요. 이제 우동살 넣어도 되겠다. 이 곱창에 있는 이거, 이게 진짜 국물이거든요. 이 곱창 국물에 또 우동이 또 그렇게 맛있다고. 이게 배추가 진짜 맛있어. 배추. 곱창 코브라라니요? 백조인데.
아니 코브라라니요? 아 흑조구나 흑조. 백조가 아니라. 오늘도 메뉴가 죽여요? 제가 진짜 한 겨울 되면 항상 먹는 거. 오늘은 밥이 좀 고실고실해서 걸리네요. 저 개인적으로도 곱창을 제일 좋아합니다. 솔직히 대창. 곱창보단 대창. 우동 들어가 볼까요? 쫄깃한 산후기 우동. 또 속이 따뜻하신다. 짱맛. 아 뜨겁다. 맞아, 솔직히 이건 소주 땡기는 거예요. 이거는 술안주예요. 딱 술안주. 완전. 이건 솔직히 밥보다는 술 인정. 애기 욕조 사이즈는 아니다. 애기 욕조 사이즈라니 그건 아니다. 몇 cm가 될까 궁금하긴 하네. 궁금하면 재보면 되지. 40 정도 되네요. 뭐 그것이 중요하간디요. 맛있게 먹으면 되지. 굴좀 너무 맛있어. 이건 곱이 덜 빠졌나봐. 여기 올레가 들어갔었나?
고기가 들어가 있네? 차돌박이가 들어가 있네? 옛날에 차돌박이 안 들어있던 것 같은데? 어머, 차돌박이 들어가 있었네, 여기. 대박. 곱창이 좀 모자랄 것 같다, 밥보다. 너무 열심히 먹었나 보네, 이거를. 곱창의 곱이 맞나요? 곱창의 이 곱들이 여기에 다 이 국물에 흘러나와서 그래서 국물이 진짜 맛있는 거예요. 밥이 참 신경 쓰이네. 숟가락 하나 갖고 와야 되나? 님들 저 숟가락을 잠깐만 갖고 올게요. 네, 됐습니다. 밥이 잘 안 떠져가지고 수저를 하나 더 갖고 왔어요. 세상 신경 쓰이셔가지고. 마지막에 이 곱창이 더 많이 남아있어서 진짜 행복해요. 여기는 곱창이 항상 마지막에 더 많아요. 이 곱창들이 보이십니까? 싱거워서 느끼하진 않나요? 이거요? 저는 전혀요. 고소한 맛만 있어요. 배추 여기 들어가는 거는 알배추예요. 알배추를 넣어야 좀 달달한 맛이 좀 이렇게 얼큰하고 달달한 맛이 올라오는 것 같아요. 사치 한번 부려보나? 곱창 적어도 한 6개, 7개? 아직 곱이 남아있어. 너무 고소해. 응? 어디서 개가 주냐! 아주 배추가 야들야들하네. 유정님께서 생도 5만원 다가오는 구독자 50만 축하드려요. 2년 동안 모자라지만 착한 햇님 언니 5959 여보기. 뭐야? 여기가 칭찬이야? 2년 동안 모자라지만 착한 햇님 언니? 5959 오버 키운 매니저분들도 햇살이님들 치아왔어요. 앞으로도 많이 같이 꽃길 걸읍시다. 사랑해요. 청아람. 뭐?
마지막은 또 사랑해요 천하라면 뭐야? 찝찝하네 되게. 아이고. 사랑할 만해요 근데. 진짜 여긴 진짜 완전 강추하는 곳이에요. 광고가 아니라 여긴 진짜 강추하는 곳이에요. 마지막으로 퍼먹 해볼까요? 애니는 솔직히 놀토분들 가사 틀릴 때마다 좋죠? 약간 그럴 땐 있어요. 1라운드에 맞추면 좀 약간 짜증이 살짝 나요. 그래도 한 5인분 정도는 내 거로 또 갖고 와야 좀 마음이 살짝 편한 느낌? 음식이 앞에 있는데 막 냄새가 나는데 못 먹는다는 그 짜증이 살짝. 배가 살짝 불러온다. 안 되는데? 우리 이거 살짝만 남깁시다. 곱창만 먼저 먹고. 자, 요렇게 해서 잘 먹었습니다. 응? 한 숟갈이 남아있었네? 왜 못 본 거? 이렇게 지저분하게 남기기 좀 그렇지. 한 숟갈인데. 됐어. 다 먹었는데? 맛있게 잘 먹었습니다. 내일 또 맛있는 거 찾아볼게요. 안녕.